자, 여러분 반갑습니다. 오늘 언박싱할 제품은 쿠첸 전기 보온밥솥, 모델명이 CJE-A0302입니다. 예, 이거 한번 언박싱을 한번 해볼게요. 자, 이제 뚜껑을 한번 개봉해볼까요? 여러분들. 자, 이렇게 뚜껑을 개봉하면 됩니다. 자, 이렇게 이제 뚜껑을 열면은 이렇게 매뉴얼 설명서랑 이거는 뭐 보증서, 사용시 주의사항, 요거는 전기 코드고요. 여기 이렇게 딱 열면은 이렇게 있습니다. 자, 이제 그 카메라 고정하고 있는 꺼내볼게 한번. 자, 꺼내볼까요? 이렇게 꺼내면 되네. 그러면 이렇게 열고, 구성품은 요거 주걱도 있네. 주걱 보이시죠? 주걱 밥통 한번 열어볼까요? 짜잔. 오, 여기 지금 LED 시계가 이렇게 시간도 되네. 요거 한번 열어보죠. 이거 짜잔. 아우, 이 안에는 뭐가 있을까요? 이 안에는 이거 쌀 푸는 거, 그거 계량컵하고 이렇게 놓죠. 한번 짜잔 놓고, 굉장히 작네. 이 3인용, 이건 3인용. 요거랑 요거는 이거 분리형 그 뚜껑 탈착형 그렇습니다. 그리고 이거 크기를 이제 가늠이 안 되죠, 지금. 그죠? 이렇게 보면은 크기를 한번 제가 가늠을 해볼게요. 이거는 휴지. 남자의 방에 항상 있는 두루마리 휴지. 비교해보면은 크기는 충분히 이제 비교가 되실 겁니다. 네. 자, 크기가 이제 가늠이 안 되실 것 같아서 이렇게 옆에다가 약간 이제 휴지를 놨고, 그 휴지 놓고 이제 밥통 놓고 이거 화면을 좀 확대해 봤습니다. 이러면 이제 어느 정도 크기가 이제 가늠이 되시죠? 이거는 제품이 이제 혼자 사는 3인용이라서 혼자 사는 분들 편하게 사용할 수 있는 밥통입니다. 저 같은 경우도 이제 혼자 살아서 제가 이 쿠첸 이 밥통을 어디서 쿠첸에서 협찬받은 게 아니고 제가 필요해서 그냥 제 돈 주고 산 거거든요. 그래가지고 혹시라도 이 제품 생각하시는 분 있으면은 제 영상 보고 한번 언박싱 영상 보시고 이제 도움 되시라고, 구매 전에 참고하시라고 이렇게 한번 제작을 해봤습니다. 이거 이제 설치해가지고요, 밥하는 것도 보여드릴게요. 자, 여러분, 이렇게 이제 밥이 됐습니다. 밥이 돼서 한번 열어보도록 하겠습니다. 짜잔. 어우, 밥이 잘 됐네요. 이제 쌀하고 보리 섞어 먹거든요. 반반. 야, 밥이 굉장히 잘 됐습니다. 이거는 잡곡 모드로 밥을 한 겁니다. 이렇게. 지금까지 이 밥통, 쿠첸 리뷰를 마무리하도록 하겠습니다. 제 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.